ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ต้านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ ก็ยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ได้กระทำบำเพ็งในอดีต และก๋ำลังจะทำในปัจจุบัน คุณป้อคุณแม่ ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น จงมาปกปักฮักษา ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปู่ป้าน้าอา ปู่ย่าตายาย ลูกเต้าหลานเหลนทุกคน ขอหื้อมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นกู้คู่กู้คน หื้อสิ่งศักดิ์สิทธิ์ปกปักฮักษา หื้อเจริญรุ่งเรืองในหน้าตี้ก๋านงาน นานแสนนานแด่เทอญ ต้านผู้ฟังตังหลาย อย่าไปตกใจ๋ว่าวิทยุของต้านบ่ดีเน่อ บ่ถ้าตกใจ๋ ตี้เสียงบ่ดีนั้นก็เพราะว่าเป๋นเสียงของตุ๊ลุง ตะวานี่ออกเสียงวันค่ำ ก็เลยวัดก็บ่เป๋น เสียงมันเสี้ยงไป วันนี้เลยเสียงอัดๆ ไว้ แต่ก็ฟังได้อยู่ บ่ถ้าตกใจ๋หยังเน่อ ต่อไป ปากั๋นไหว้พระเน่อ หื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัวต่อไป ว่าพร้อมกับตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระเจ้าตวยกั๋นแล้วเน่อ ขอขอบคุณ ขอยินดีกับปี้น้องตังหลายกู้คน ฮัลโหล ฮัลโหลครับ ตุ๊ลุงครับ ผมไหว้พระตวยตุ๊ลุงแล้วครับ ฮะ ไหว้พระตวยตุ๊ลุงแล้วครับ ดีละ เสียงดีก่อ ครับ เสียงตุ๊ลุงบ่ดีนะ เสียงแหบหน่อยนะ เป๋นหวัดเนาะ เป๋นหวัดแล้วครับ ปกติแล้วครับเนาะ โชคดีเน่อ ยินดีกับกู้คนเน่อ บ้านสังกะแปง โทรมาบอกว่าได้ไหว้พระแล้ว ตี้เสียงบ่ดีนะ ก็เพราะเป๋นหวัด ตะวานี่ ออกเสียงวันค่ำ นึ่ง เมื่อเจ๊ามาออกรายก๋าน สอง ไปสวดมนต์ขึ้นบ้านใหม่ กิ๋นข้าวงายบ้านใหม่แล้วไปสวดมนต์ปอยหลวง ลุกปอยหลวงมาแล้วก็ปิ๊กมา มาบวชตุ๊เจ้าแถม ใจ๊เสียงนักลำไป คนป่วย บ่ใจ้คนธรรมดา อดสาฟังไปเน่อ วันพูกก็ดีละ อดสาฟังไปเน่อ ขอบคุณกับปี้น้องตังหลายกู้คน กู้คนเน่อ อดสาพยายามฟังตุ๊ลุง วันนี้จะได้นำเอากำบ่าเก่า มาเล่าหื้อปี้น้องตังหลายฟัง แล้วเอามาปรับปรุงเป๋นกำสอนในตางพระพุทธศาสนา บ่ถ้าตกใจ๋เน่อ ก๋านตานธรรมนี่ เป๋นก๋านชนะก๋านหื้อตึงมวล พุทธภาษิตได้รับรองไว้ว่า สัพพะตานัง ธัมมะตานัง ชินาติ สัพพะรัสสัง ธัมมะรัสสัง ชินาติ ตัณหักขโย ชินาติ แปลว่าก๋านหื้อตานธรรมเนี่ย ดีกว่าก๋านหื้อทุกทั้งปวง อันนี้เรียกว่า สัพพะตานัง ธัมมะตานัง สัพพะรัสสัง ธัมมะรัสสัง เพราะรสแห่งพระธรรมกำสอนนี้ ชนะรสอันฮ้ายอันดีตังปวง เพราะสอนหื้อคนหมดตัณหา หมดกิเลส หมดความโลภ ความโกรธ ความหลง หื้อไฮ่นาสาโทกับลูกกับเต้ายังเป๋นพิษเป๋นภัย แบ่งบ่าเต้ากั๋นผิดหัวกั๋น แบ่งเงินแบ่งคำก็ผิดหัวกั๋น บางทีเอามาฆ่าตั๋วเก่า แบ่งตี้ไฮ่ตี้นาตี้บ้านตี้จองหื้อเขา เมื่อลูนมาเขาไปขายจดจะหมด เปิ้งใผก็บ่ได้ ก๋านหื้อธรรมนี้เป๋นตานนี้ ทำหื้อคนมันดีขึ้น ได้คนดีไว้กับบ้านกับเมือง ก็เป๋นก๋านดีแล้ว เพราะฉะนั้นก๋านหื้อตานธรรมนี้ยอดเยี่ยม ตุ๊ลุงจึงหื้อธรรมเป๋นตาน เพราะว่าใผก็ว่า ฟังตุ๊ลุงตึงวัน เข้าใจ๋ดี มีสาระมีประโยชน์ กำบ่าเก่าเปิ้นว่าจั่งอี้ จ๊างบ่ต๋ายจะไปถอดงา ป๋าบ่ต๋ายจะไปถอดเงี้ยง จ๋ำไว้เน่อ จ๊างบ่ต๋าย บ่ดีถอดงา ป๋าบ่ต๋าย บ่ดีถอดเงี้ยง มีความหมายว่าจาใด จ๊างยังเป๋นอยู่ มันจะใจ๊งา มันทำประโยชน์อยู่ ป๋าบ่ต๋าย มันจะใจ๊เงี้ยง มันปักมือคนอยู่ ฟั่งไปถอดของเปิ้นเตื้อ ถ้าถอดออกไปแล้ว มันจะบ่มีศักดิ์ศรี บ่มีอำนาจ อุปมาฉันใด คนเฮานี้มีอำนาจอยู่ ฟั่งทอดอำนาจหื้อใผเตื้อ ฟั่งทอดอำนาจหื้อใผเตื้อ ป้อก็ดีแม่ก็ดี เฒ่าแก่แล้ว จะไปฟั่งโอนไฮ่โอนนา โอนตี้บ้านจานส่วงหื้อละอ่อนเตื้อ หื้อทำพินัยกรรมไว้เหียก่อน ว่าต๋ายไปแล้วจะมอบตี้บ้าน จะมอบเงิน จะมอบไฮ่นาสาโท มอบรถ หื้อคนนั้นคนนี้ ทำพินัยกรรมไว้ ต๋ายไปแล้ว หื้อเขาไปโอนคนเดียว เมื่อเฮายังบ่ต๋ายนี่ ไปโอนหื้อเขา เมื่อลูนมาเขาเอาไปขายหมด เฮาว่าหยังหื้อเขาก็บ่ได้ เพราะเป๋นสิทธิ์ของเขาแล้ว มีหลายคน น้ำต๋าเจ็ดหัวเข่า เมื่อลูนมาคนนั้นก็ขาย คนนี้ก็ขาย ไปเปิ้งใผบ่ได้สักคน หนีไปบวชอยู่วัดเหียก็มี มีบ่ใจ้มีเป๋นห้าเป๋นหก มีเป๋นสิบเป๋นร้อยปู้น หื้อจ๋ำไว้เน่อ เมื่อเฮายังบ่ต๋าย ไปฟั่งมอบอำนาจหื้อใผเตื้อ หื้อเขาเยียะเขาทำไปก่อน ฟั่งโอนจื้อหื้อเขาเตื้อ อันเนี้ยเปิ้นว่าจ๊างบ่ต๋ายถอดงา เวลามีข้าศึกมีศัตรู มันบ่มีความหมายแล้ว อันนี้เป๋นต้น ไปฟั่งมอบอำนาจหยังหื้อใผเตื้อ หื้อเขาเยียะเขาทำไปก่อน อันนี้นักปราชญ์บัณฑิตเปิ้นว่าจาอั้น ไอตวยเน่อ บ่ถ้าตกใจ๋ จะอู้ไปเรื่อยๆ เนี่ย ขอหื้อตั้งใจ๋ฟังเต๊อะ ตุ๊ลุงจะสู้จ๋นวินาทีสุดท้าย จ๋นเฮือกสุดท้าย เพราะว่ามีคนเรียกร้อง มีคนต้องก๋านฟัง หื้อจัดรายก๋านไปเมินๆ บ่สบายอยู่ก็ทำอยู่ เปิ้นว่างาจ๊างหักขำเสิก เปิ้นอวดเปิ้นอ้าง ต๋ายขำรายก๋าน คนจะได้หันอกหันใจ๋ โอ้ บ่สบายก็ยังมาอู้อยู่ ลวดต๋ายไปเหียในห้องส่ง คนยังอวดยังอ้างอยู่ ป่วยบ่ฮ้ายบ่ดีบ่เยียะก๋านนี่ ปาลูกปาหลานเป๋นหนี้ ป้อออกแม่ออกบางคนเมื่อยอยู่ก็เยียะก๋านอยู่ ยังดีอยู่ อยู่บ่ดาย ชั่วโมงเดียวบ่ดาย ตุ๊ลุงจะอดสาเอา แล้วจะทำเป๋นตั๋วอย่าง หื้อปี้น้องสิบสาวจาวบ้าน หื้อจ๋ำไว้เน่อ จ๊างบ่ต๋าย อย่าไปถอดงา ป๋าบ่ต๋าย จะไปถอดเงี้ยง ฟั่งโอนตี้บ้านตี้จองตี้ไฮ่ตี้นาหื้อเขาเตื้อ โอนเงินโอนทองหื้อใผเตื้อ มันจะเป๋นพิษเป๋นภัยอย่างเอี้ย อย่างนายกโอนหุ้น โอนหุ้นหื้อลูกนั่นน่ะ ลูกแต๊บ่เป๋นหยัง คนอื่นนะก้า เอาโต้ษมาเปาะนายก เนี่ย จึงเป๋นเหตุหื้อ หูดข้องตั๋วเก่า หัวเข่าคอน ตี้เปิ้นเดือดร้อนตึงวันตึงวันนี้ บ่โอนก็บ่ได้ ของทรัพย์สมบัติภายนอกนี่ มันเสี้ยง มันเสียโวย แต่ตานธรรมะธัมโมนี่ มันบ่เสี้ยง คนใดปฏิบัติได้ จะจ๋ำไปตะฮอดเฒ่าฮอดต๋าย จะได้ปฏิบัติตั๋วเป๋นคนดีสืบต่อไป วันนี้ได้เอากำบ่าเก่ามาเสนอ บ่าเดี่ยวนี้จะได้เอาธรรมะมาเสนอ หื้อปี้น้องตังหลายฟัง เพราะจ๋ำไว้เน่อ เหตุตี้ทำหื้อเกิดโรคภัยไข้เจ็บเนี่ย มีอยู่ห้าอย่าง ใผบ่ใค่เป๋นโรคภัยไข้เจ็บ หื้อหลีกเลี่ยงนะเน่อ เหตุตี้ทำหื้อเกิดโรคภัยไข้เจ็บมีอยู่ห้าอย่าง นึ่ง กิ๋นเหล้านักล้ำไป สอง ขอโต้ษเต๊อะ เสพเมถุนนักล้ำไป บ่ว่าป้อจาย บ่ว่าแม่ญิง เสพเมถุนนักล้ำไป บ่ผ่อนบ่ยาน สาม เพราะกั้นอุจจาระปัสสาวะ สี่ เพราะนอนหลับเมื่อวัน ห้า เพราะตื่นเมื่อคืน ห้าอย่างเนี่ยเป๋นเหตุหื้อเกิดโรคภัยไข้เจ็บ อายุสั้น นึ่ง เพราะดื่มน้ำเมามากเกินไป สอง เพราะเสพเมถุนมากเกินไป สาม เพราะกั้นอุจจาระปัสสาวะ สี่ เพราะนอนหลับก๋างวัน ห้า เพราะตื่นก๋างคืน อดสาเน่อ วันเดียวบ่ได้ แล้วตุ๊ลุงจะได้อธิบายห้าข้อนี้หื้อฟัง ข้อตี้นึ่ง เพราะดื่มน้ำเมามากเกินไป เพราะน้ำเมาเข้าไปในต๊องแล้ว มันจะไปทำลายปอด ไปทำลายตับ เยียะหื้อปอดแข็ง เยียะหื้อปอดบวม เยียะหื้อตับแข็ง เพราะว่าฤทธิ์ของเหล้า ฤทธิ์ของแอลกอฮอล์ มันนักเกินไป อันนี้หมายความว่ากิ๋นมากเกินไป ดื่มมากเกินไป จ๋นบ่ฮู้เมื่อวันเมื่อคืน หน้าบวมมาเหาะมาแหะ เกิดเป๋นโรคภัยไข้เจ็บ อายุสั้นตวย อันนี้ข้อนึ่งเน่อ เพราะฉะนั้น ถ้าอดบ่ได้ก็กิ๋นปอฮายปอดี จะไปกิ๋นนักล้ำไป อันนี้ดื่มน้ำเมามากเกินไปเป๋นข้อตี้นึ่ง สอง เพราะเสพเมถุนมากเกินไป อันนี้ตุ๊ลุงจะบ่อู้นัก เพราะเป๋นเรื่องของจาวบ้าน ก๋ำลังเฮามันสู้บ่ได้ บ่ว่าป้อจาย บ่ว่าแม่ญิง จะทำหื้อเกิดโรคไต ผอมแห้งแรงน้อย เป๋นซาง เหลืองเอื้อเจื้อไว้ ถ้าเป๋นอย่างอี้ อันนี้ขอหยุดแต่อี้ก่อน เรื่องข้อสองนี้ ข้อตี้สาม เพราะกั้นอุจจาระปัสสาวะ กั้นขี้กั้นเยี่ยว อันนี้ตุ๊ลุงพูดได้เต็มปาก เพราะว่าต๋อนไปเตสน์นั้น 100 วัน 100 คืน กิ๋นข้าวงายแล้วก็เตสน์ กิ๋นข้าวตอนแล้วก็เตสน์ เมื่อคืนก็เตสน์ เตื้อไปแผวแล้ว แตนตี้จะได้ขี้ได้เยี่ยวเหียก่อน บ่ได้ขี้ได้เยี่ยวสักกำ นิมนต์ขึ้นบนธรรมาสน์ ไปแล้วก็ตึงบ่ได้แวะเยี่ยว อยู่ธรรมาสน์แถม 2 ชั่วโมงก็บ่ได้เยี่ยว ก็เลยทำหื้อไตทำงานนักล้ำไป ก็เลยเป๋นไตวาย เหมือนกับเอาของแจ้ในน้ำ อันนี้เป๋นต้นเลยเกิดหื้อเป๋นไตวาย เพราะกั้นขี้กั้นเยี่ยว ขอวิงวอนขอบอกหื้อปี้น้องตังหลายเน่อ ถ้าใค่ขี้ก็ไปขี้ อย่าโวยๆ จะไปกั้นมันไว้ ถ้าใค่เยี่ยวก็ไปเยี่ยว อย่าโวยๆ จะไปกั้นมันไว้ บ่ว่าป้อจาย บ่ว่าแม่ญิง อายุจะได้ยืนขึ้นแถมน้อย จะบ่ได้เป๋นโรคไตวาย และทำอย่างอื่นแถม มีนักหนาปาป้าน หื้อไปเป๋นต๋ามธรรมชาติมัน จะไปอายหื้อใผ จะไปเหยื่องหื้อใผ เพราะความอายนะจึงเป๋นโรคไต เป๋นหวัดตวยแถม เพราะกั้นขี้กั้นเยี่ยว อันนี้เป๋นข้อตี้สาม เพราะกั้นอุจจาระปัสสาวะ จึงเกิดหื้อเป๋นโรค ข้อตี้สี่ เพราะนอนหลับเมื่อวัน เมื่อวันนี้เปิ้นเอาไปเยียะก๋าน แล้วบ่เยียะ นอนหลับเหียวันค่ำวันค่ำ เยียะหื้อมันยาม เกิดโรคภัยไข้เจ็บขึ้นมา ผ่อเต๊อะ คนหลับเมื่อวันนะ เป๋นเปิดเป๋นเหลือง เป๋นสะลึมสะลือ กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง ใผฮู้ตั๋วนอนหลับเมื่อวันนัก หื้อพยายามยั้งเหียเน่อ จะเกิดโรคภัยไข้เจ็บ ฝรั่งญี่ปุ่นมันเยียะ มันบ่ได้ผล เพราะธรรมชาติเปิ้นหื้อเอาวันเมื่อวันเยียะก๋าน เอาเมื่อคืนไว้พักผ่อน เกยอ่านหนังสือปะว่าญี่ปุ่นนี่ มันทดลองว่า หื้อไก่หลับเมื่อวัน หื้อไก่เซาะกิ๋นเมื่อคืน เมื่อวันนี่มันเอาไก่ไว้ตี้มืด หลับหมด แล้วเมื่อคืนมันเปิดไฟหื้อไก่เซาะกิ๋นวันค่ำคืนฮุ่ง ว่าระหว่างเมื่อวันกับเมื่อคืนนะ อันใดจะไข่นักเหลือเปิ้น ปรากฏว่า เซาะหากิ๋นเมื่อคืนกับเซาะหากิ๋นเมื่อวันนะ เมื่อวันนี่ไข่นักเหลือเมื่อคืน มันก็เลยยั้งทดลอง เพราะว่ามันผิดธรรมชาติไป อันนี้นอนหลับเมื่อวันนักล้ำไป เป๋นเหตุหื้อเกิดโรคภัยไข้เจ็บ ข้อตี้ห้า เพราะตื่นก๋างคืน คือเอาเมื่อคืนไปเยียะก๋าน ตื่นก๋างคืนนี่หมายความว่า บ่หลับบ่นอนคืนฮุ่ง แล้วไปหลับไปนอนเมื่อวัน บ่เมินก็เกิดโรคภัยไข้เจ็บมาเบียดเบียน โรคประสาทกา โรคกระเพาะลำไส้กา เมื่อวันบ่กิ๋นข้าวบ่กิ๋นน้ำ ไปกิ๋นข้าวกิ๋นน้ำเมื่อคืน เยียะก๋านเมื่อคืนคืนฮุ่ง บ่ได้หลับดีนอนดี อ่อนเพลีย อันนี้ขอนำมาฝากปี้น้องตังหลายเน่อ ตุ๊ลุงวัดโสภณารามบอกว่า เหตุตี้เกิดเชื้อโรคนั้น มีอยู่ห้าอย่าง นึ่ง เพราะดื่มน้ำเมามากเกินไป สอง เพราะเสพเมถุนมากเกินไป สาม เพราะกั้นอุจจาระปัสสาวะ สี่ เพราะนอนหลับเมื่อวัน ห้า เพราะตื่นก๋างคืน อันนี้ฝากปี้น้องตังหลายไว้ หื้อได้นำไปพินิจพิจารณา ถ้ามันเป๋นอย่างอี้แต๊ ใผบ่ใค่หื้อเกิดโรคภัยไข้เจ็บ ก็พยายามหลีกเลี่ยง จะไปกิ๋นเหล้านักล้ำไป จะไปเสพเมถุนนักล้ำไป เนี่ย อายุค่อยสั้นไป แล้วอย่าไปกั้นอุจจาระปัสสาวะ จะไปนอนเมื่อวัน จะไปตื่นเมื่อคืน ห้าอย่างนี้นำมาเสนอหื้อปี้น้องศิษย์จาวบ้านตังหลายฟัง สถานีวิทยุนี้เป๋นสถานีวิทยุชุมชน เปื้อหื้อชุมชนเฮาเข้มแข็ง ฮู้เรื่องราวต่างๆ เมื่อตะวานี้แม่ออก ตางสันก๋ำแปงโทรมาหาตี้ตุ๊ลุง ว่าบ่ได้ยินสถานีวัด เพราะเปิ้นบ่ถ่ายทอด จึงบ่ได้ยิน สถานีวัดนี่มันแคบ 30 กิโลเหียแต๊ อดสาฟังไปเต๊อะเน่อ ตังใต้ 15 กิโล ตังเหนือ 15 กิโล ตังวันออก 15 กิโล ตังวันตก 15 กิโล สันก๋ำแปงมันเกิน 15 กิโลไปแล้ว มันบ่ได้ยิน ถ้าเปิ้นถ่ายทอดเมื่อใด จะได้ยินเมื่ออั้น ขอแจ้งหื้อทราบ และพร้อมกั๋นนี้ ขอขอบคุณปี้น้องก่อเก๊า ปี้น้องบ้านไฮ่ แม่กุ้ง ไปพระบาทสี่ฮอยมา แล้วมาแว่หาตุ๊ลุง ได้ยินก้าเสียง บ่หันตั๋วกำเตื้อ หันเมื่อหนุ่มๆ ตุ้ย หันพระวานี่เลยตกใจ๋ บ่ถ้าตกใจ๋หยังเน่อ ตุ๊ลุงยังมีก๋ำลังใจ๋อยู่ ขอหื้อปี้น้องตังหลาย จ้วยหื้อก๋ำลังใจ๋ตุ๊ลุงนักๆ ตุ๊ลุงจะนำเอาธรรมกำสอนมาฝากปี้น้องตังหลายนักๆ เปื้อหื้อได้ปฏิบัติธรรม เปื้อหื้อได้ฟังธรรมนักๆ แล้วเฮาจะได้ปรับปรุงแก้ไขตั๋วเก่าเฮา ฟังแล้วอย่าไปเอาหื้อใผเน่อ อย่าไปเอาหื้อใผ หมอนั้นก็บ่ดี หมอนี้ก็บ่ดี อย่าไปเอาไปว่าเน่อ หื้อสอนตั๋วเก่านักๆ เป๋นห่วงตั๋วเก่านักๆ ถ้าสอนลูกสอนหลานนี่บ่เป๋นหยัง สอนคนอื่นน่ะ ตี้แม่ออกถามตะวาว่า ตานจ้อกา ตานตุงกา อายุบ่เถิง 60 บ่ดีตาน ตานจ้อเต้าอายุ ตานตุงเหล็กตุงตอง บางคนว่าบ่ดี ตานไปเต๊อะ ป้อออกแม่ออก ตุงเหล็กตุงตองก็ตานไปเต๊อะ จ้อเต้าอายุก็ตานเต๊อะ ตุงก้าคิง ตุงยาวปอยหลวงก็ตานไปเต๊อะ อายุเต้าใดก็ตานไปเต๊อะ ตานคือก๋านให้ ก๋านหื้อ เฮาอยู่ตึงวันตึงวันเพราะก๋านหื้อ อากาศหื้อเฮาได้ลมหายใจ๋ แผ่นดินหื้อเฮาได้ย่ำ ความฮ้อนจากแสงพระอาทิตย์หื้อความอบอุ่นแก่เฮา น้ำหื้อเฮาได้กิ๋นได้อาบ อยู่ได้เพราะก๋านหื้อตังนั้น ก๋านหื้อบ่ว่าหื้อหยัง นอกจากหื้อมีด หื้อดาบ หื้อปืน หื้ออาวุธเต้าอั้นน่ะ เป๋นมันบ่ดี แต่หื้ออย่างอื่นน่ะ ข้าวถ้วยก้วยหน่วย ใส่ข้าวพระเจ้ากา ใส่ข้าวเจ้าตี้กา หื้อไปเต๊อะ บ่เป๋นหยัง บ่เป๋นบาป บ่เป๋นกรรมหยัง บ่ขึดบ่จาหยัง คนตี้ขึดนั่นก็คนตี้ว่าหื้อเปิ้นนั่นละ อันนั้นขึด กำปากบ่ดี เปิ้นจะตานอะหยังไปห้ามเปิ้น อย่าไปตกไปเสี้ยง อายุบ่เถิง 60 บ่ดีตานตุง ตั๋วน่ะเป๋นคนบ่ดี ปากบ่ดี ไปได้ยินตี้ไหนมา ไปได้ตั๋วอย่างตี้ไหนมา ก็เลยไปว่าหื้อเปิ้น ตกอกตกใจ๋กั๋นไปตกไปเสี้ยง อายุน้อยอยู่บ่ดีตานพระพุทธรูป อย่างหมู่นี้เป๋นต้น จะไปว่าหื้อเปิ้น เปิ้นจะตานหยังป่อยเปิ้นตานเต๊อะ เปิ้นใค่ตาน ตานแล้วมันม่วนใจ๋ หื้อแล้วมันม่วนใจ๋ ทานะแปลว่าก๋านหื้อ อมิสทาน หื้อสิ่งของ อภัยทาน คือยกโต้ษหื้อกั๋น ยกโต้ษเหีย มันก็เป๋นก๋านอภัยทาน ธรรมทาน หื้อธรรมเป๋นตาน อย่างตุ๊ลุงนั่งหื้อวันเนี้ยเป๋นธรรมทาน บ่ดีว่าหื้อกั๋น ตุ๊ลุงจะอู้เป๋นเรื่องของตุ๊ลุง บ่ถ้าห้าม เสียงบ่ดีก็บ่ถ้าอู้แต่กาตุ๊ลุง บ่ถ้ามาห้ามตุ๊ลุง ตุ๊ลุงจะหื้อธรรมแก่คนอื่น ฟังได้ก็ฟังไป วันนี้เสียงบ่ม่วน บ่ฟัง ก็ปิดวิทยุเหีย หื้อคนอื่นฟังยังมีอยู่ เฮาจะได้สบายใจ๋ เฮาอยู่ได้ตึงวันเพราะก๋านหื้อ เอารถตานหื้อตุ๊เจ้าก็ดี อะหยังได้หมด เอาหวีตานหื้อตุ๊เจ้าก็ได้ เปิ้นบ่ใจ๊ เปิ้นจะไปหื้อคนอื่น เอาเสื้อเอาเตี่ยวตานหื้อป้อหื้อแม่หื้อตุ๊เจ้า ตุ๊เจ้าเปิ้นบ่นุ่งก็จะไปหื้อลูกหื้อหลาน หื้อปี้หื้อน้อง หื้อคนตุ๊กข์ยากอับจ๋น อย่าไปห้ามกั๋นเน่อ บางคนก็ว่าอย่างอั้น เอาเสื้อ เอาเตี่ยว เอาแว่น เอาหวีไปตานหื้อเจ้าบ่ดี มันดีหมด หื้อเต๊อะ หื้อแล้วเฮาได้สบายใจ๋ ตานเสื้อหื้อแม่ ตานสิ้นหื้อแม่ ตานเตี่ยว ตานเสื้อหื้อป้อหื้อแม่ มันม่วน มันสบายใจ๋ ทำไปเต๊อะเน่อ บ่มีก๋านขัดข้องหมองใจ๋หยังสักอย่าง บ่าเดี่ยวนี้มัน 6 โมงเกิ่งป๋ายแล้วเน่อ ใผยังบ่ลุก ลุกเถอะเน่อ ลุกเจ๊าๆ เน่อ ตะวันปอจะออกนี่แล้ว จะไปบุ่มอยู่ตี้นอน ถ้าเป๋นข้าราชก๋านบ้านเมือง เปิ้นบ่ได้พักได้ผ่อน เปิ้นจะพักผ่อนวันเสาร์วันติ๊ด ก็บ่เป๋นหยัง หมู่ตี้บ่ใจ้ข้าราชก๋านบ้านเมืองนั้น ลุกควรลุกได้ละ หัดตั๋วเก่าลุกเจ๊าๆ ลุกขวายล้ำไปจะเกิดโรคภัยไข้เจ็บ ลุกเน่อ ลุกเน่อ ลุกตอบปัญหาตุ๊ลุง ลุกอู้กับตุ๊ลุง บ่าเดี่ยวนี้ใผจะถามหยังก็ถามมาได้เน่อ 121058 ถ้าบ่ถามตุ๊ลุงจะถาม ฮัลโหล นมัสก๋านตุ๊ลุงเจ้า ขอตุ๊ลุงว่าแหมกำละเจ้า จ๊างบ่ต๋ายถอดงานะเจ้า ต่อละเจ้า ฮะ ป๋าบ่ต๋ายถอดเงี่ยง ป๋าบ่ต๋ายถอดเงี่ยง เจ้า แล้วหยังแหมเจ้า สองอันนะกะ อ๋อ แล้วก็หยังก็ตี้ตุ๊ลุงว่า โอ้ย เหตุตี้ทำหื้อเกิดโรคภัยไข้เจ็บอะ บ่ใจ้เจ้า กำบ่าเก่าของตุ๊ลุงอะเจ้า อันนั้นเจ้าจดแล้วเจ้า จดแล้วเจ้า จ๊างบ่ต๋ายถอดงา ป๋าบ่ต๋ายถอดเงี่ยง กะกะ แล้วก็ยกอะหยังสมบัติหื้อลูกหื้อหลานนะเจ้า น่ะกะ ไป เฮายังบ่ต๋ายเตื้อ ฟั่งยกสมบัติหื้อลูก เนี่ย ถอดงาออกเหียละ อ๋อ อันนั้นความหมายมัน ความหมายมันเป๋นอย่างนั้น เจ้า มันบ่มีปิ๊ดมีภัยหยังแล้ว เจ้า ว่าหื้อใผก็บ่ได้ เขาบ่มีตี้อุ่นใจ๋ละ เจ้า งาบ่มีละ ถอดหื้อเขาไปเหียละ เจ้า เงี่ยงบ่มีละ บ่มีปิ๊ดมีภัยหยังละ เจ้า เข้าใจ๋เปล่า เข้าใจ๋แล้วเจ้า นมัสก๋านขอบคุณเจ้า หื้อกำลังใจ๋ตุ๊ลุงนะเจ้า เอ็นดูตุ๊ลุงเสียงแหบเสียงแห้ง เป๋นหยัง บ่ได้เอ็นดู สู้ ฟังตลอดนะเจ้า เจ้า สู้ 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 เจ้า สู้เจ้า สู้เจ้า นมัสก๋าน ตุ๊ลุงสู้ สู้ สู้ บ่เป๋นหยัง จ๊างบ่ต๋ายไปถอดงา ว่าหื้อใผก็บ่ได้ เฮามอบมรดกหื้อเขายังหมดแล้ว เขาบ่ใจ้ฟังกำเฮา บื้อขายก็บ่ได้ โอนหื้อเขาไปเหียแล้ว หื้อทำพินัยกรรมไว้ ถ้าต๋ายไปแล้ว หื้อหมอนั้นเอาตี้นาหั้นเน่อ หื้อหมอนั้นเอาตี้สวนหั้นเน่อ หื้อทำพินัยกรรมไว้ เมื่อเฮายังบ่ต๋ายเตื้อ เขาจะได้เลี้ยงได้ผ่อเฮา ถ้าเขาเอาไปขายกิ๋นเหียเสี้ยงแล้ว เขาจะบ่ผ่อเฮา เขาบ่มีตี้อุ่นใจ๋ เนี่ย โบราณเปิ้นว่าอย่างอี้ ตุ๊ลุงก็ตึงวันตึงวันเนี่ย ก๋านงานเนี่ยหยังก็ยังมอบหื้อลูกศิษย์หมด ตึงก๋านเงินก๋านทอง แต่อำนาจก๋านเป๋นตุ๊หลวงนะ บื้อหื้อเขาบ่ได้ กำเดียวเขาจะมาเขกหัวเฮาทำละ เฮาบ่มีสิทธิ์หยังละ เฮายังเป๋นเจ้าอาวาสอยู่ แล้วก็เงินมูลนิธิก็ดี เฮายังเป๋นประธานอยู่ มีประธานกู้อย่างอะ เงินตี้เปิ้นเอามาตานตึงวันตึงวันนี้ เอาไปฝาก เฮาก็ยังเป๋น มีจื้ออยู่ ใผไปถอดไปถอนกิ๋นบ่ได้ เฮาบ่เซ็น บ่ได้สักอย่าง เนี่ย บ่ถอดงาเตื้อ ยังมีงาอยู่ ยังมีปิ๊ดมีไมอยู่ ทำอย่างอี้เน่อ หื้อจ๋ำไว้ อันเนี้ย ธรรมะตึงวันตึงวันตี้เอามาเผยแผ่ หื้อปี้น้องตังหลายได้ฟังอย่างเงี้ย หื้อจ๋ำไว้ ใผจะอู้ก็อู้ตวยเน่อ 121058 ถ้าใผบ่อู้ ตุ๊ลุงจะถาม มาจากเมืองฝรั่ง มีหางอยู่สองเส้น อะหยังอ้อ มาจากเมืองฝรั่ง มีหางอยู่สองเส้น อะหยังอ้อ มาจากเมืองฝรั่ง ฝรั่งก็มี เจ๊กก็มี ญี่ปุ่นก็มี มีหางอยู่สองเส้น อะหยังอ้อ มีฮูตังเก๊าหยังอ้อ เออ วันนี้ยังมีใผอู้ตวยหา ดักปิ้งเฮ้ย มาจากเมืองฝรั่ง มีหางอยู่สองเส้น โอ้ ดักปิ้งเอาเอ้ย มีใผตอบมาสักคน อันเดียวจะย้างแล้วเน่อ ถ้ามีใผอู้ตวยจะย้างละ ฮัลโหล ไหว้สาเจ้า เออ อันยามีอยู่ก่อ ฮะ ยาเจ็บคอมีอยู่ก่อ มันนั้นกิ๋นไปละขวดละ อ๋อ แล้วเหลือสองขวดเอาไว้ตี้ไหนบ่ฮู้ เซาะหาบ่ปะ อันไหนหม้อ เออ วางแต่บนโต๊ะหาจะหันอะ ฮะ บนโต๊ะหน้าทีวีหาจะ บ่มี หน้าทีวีกิ๋นไปละ หมดละ หน้าทีวีฮะ แถมสองขวดนี่เอาไว้ไหนบ่ฮู้ แต่หน้าทีวีฮะเจ้า กิ๋นหมดละ อันอะหยังก็กิ๋นน้ำอุ่นนักๆ เนาะ เออ กิ๋นน้ำอุ่นนะกะ เถิงวันนี้ เดี๋ยวจะตอบปัญหากั๋นนะ เออ มันใจ๊งานนักละไป บ่เป๋นหยัง น่ะกะ มาสวดมนต์วันค่ำ แต่ว่า พอกั๋นนะเนาะ ตอบปัญหากะ เจ้า ตอบว่าไง เออ เดาได้กะเจ้า ฮะ เออ ถ้าบ่ถูกก็เป๋นหยังเนาะ เออ อันเข็มใจ้กะ เออ เข็มเย็บผ้านะ เจ้า ถูกแล้วโล ถูกแล้วเจ้า เออ ยินดีเนอะ เจ้า ถูกต้อง เจ้า เออ ถูกละ เข็มเย็บผ้า มาจากเมืองฝรั่ง มีหางสองเส้น คือเข็มเย็บผ้า เอา ใผจะอู้ตวยตุ๊ลุงอู้มาเน่อ เสียงดังมาแต่น้อยแต่น้อยละ บ่ถ้าตกใจ๋เน่อ อู้มาเต๊อะ ฮัลโหล สาธุเจ้า เออ เสียงบ่ได้เห็นนะ คนติดวัดเนี่ยนะ เออ บ่ถ้าตกใจ๋ น้องยังอ่อมอยู่เลยเนี่ย เออ เสียงยังดีขึ้น เออ ปันหอมปันหายเน่อ เจ้า เออ ตั้งหลายวันเก็บบ่หายเลย เออ ตี้เปิ้นว่าตางสังกะแพง ฮับบ่ได้ว่าแต่ เออ เปิ้นบ่ถ่ายทอดตุ๊ลุง อ๋อ เครื่องส่งมันเสียเจ้า เออ เครื่องส่งมันเสีย เครื่องส่งใหญ่เสีย เออ ฮะ เครื่องส่งใหญ่เสียเจ้า ช็อต วันนี้เปิ้นถ่ายก่อ บ่แน่ใจ๋ว่าน้องตั้ง96เอาไว้ มันบ่ดีขึ้นเลยอะ ถ่ายก่ะ สันกำแปงมันโทรมา อ๋อ มันจังเปลี่ยนอะ อ๋อ เจ้า น้องหมุนหาอยู่ เออ เจ้านะ เจ้า เออ เสียงตั้งแต่มาแล้วผมว่าตอนนี้ดีหรือยังนะ เออ ช่างเทคนิคก็ทำอยู่เมื่อคืน เออ หมดแล้ว หมดแล้ว บ้านจังเปียนเปิ้นยังโทรมาอยู่กี้ คงดีแล้วค่ะ ได้ เออ ค่ะ ถ่ายทอดไปละ อันคงดีละ เจ้า คือ แต่ว่าน้องถามปัญหาไว้ยังไม่ตอบเลยเนาะ เออ ถนนเนี่ย คนก็บ่เตียว รถก็บ่เตียวนี่นะ เออ แล้วแหมอันนึ่ง ต้องถามต่อ อะหยังใจ๊กับงานวัด ฮะ อะหยังใจ๊กับงานวัดเจ้า อะหยังใจ๊กับงานวัด เจ้า เออ สองข้อเนาะ เจ้า ยินดีเน่อ เจ้า สองข้อ ถนนอะหยัง คนก็บ่เตียว รถก็บ่เตียว ตุ๊ลุงว่าถนนจ๊างก๋าน ถูกบ่ถูกบ่ฮู้ อะหยังใจ๊กับงานวัด ใผตอบได้ตอบมาเน่อ ตอบได้ตอบมาเน่อ ถ้าใผบ่ตอบตุ๊ลุงจะย้างละเน่อ บ่เถิง7 โมงก็จะย้างละ ถนนอะหยังรถก็บ่เตียว คนก็บ่เตียว น้องป๊อป น้องมิ้น น้องพิมพ์ น้องอาม ถนนอะหยังในเจียงใหม่เนี่ย รถก็บ่เตียว คนก็บ่เตียว อะหยังใจ๊งานวัด ไปบ่ได้ พิจารณาเกี่ยวกั๋นเน่อ ฮัลโหล สวัสดีครับ เออ ตายปัญหาถนนอย่างเงี้ยตี้คนเตียวนะ เออ ถนนปิดอะ ถนนปิดกะ ครับ เออ ถนนจ๊างก๊านตี้ตุ๊ลุงตอบอะ ฮะ ตี้ตุ๊ลุงตอบอะ ถนนจ๊างก๊านอะ เออ ครับ สองอย่างเลยเนาะ ครับ ยินดีเนอะ ตุ๊ลุง ครับ มันใจ้จังเปียนเหรอ ใจ้จังเปียนกั๋น ลองก่องเข้าอะ เออ ลองก่องเข้า ครับผม เออ แต่ โอ้ ลืมไป ร้องก๋องเข้าเนาะ ครับ ได้ยินเนาะ ครับ ได้ยินครับ เออ ได้ยิน ชัดดีครับ เออ ร้องก๋องเข้า บ่ใจ้หยังเปี้ยน ร้องก๋องเข้า บ่ใจ้จังเป้น ลืมไป เฮ้ เปิ้นจะมีปอยเน่อ วันฮือละ วันตี้ 20 เถิงวันตี้ 26 วันนี้ตี้วัดไจยสถาน หลวงปู่สิงห์คำ อินทร์คำ เปิ้นจะทำบุญสืบจะต๋าอายุ โอ้ ใผจะสืบจะต๋าไปเน่อ ตี้วัดไจยสถานสารภี หลวงปู่อินทร์คำ ไปผ่อพระธาตุเก้ายอด คนจะนักเน่อ มีตี้จอดรถกั๋นนะ ตุ๊ลุงก็จะไปละ กิ๋นข้าวงายละไปละ มันเป๋นอย่างเอี้ยนี่ ใจ๊งานมันนัก ก็เลยเสียงแหบเสียงแห้งไป ฮัลโหล กราบนมัสการเจ้า เออ รักษาสุขภาพเป๋นนี่ เออ แก้วนา เป๋นห่วงเจ้า เออ เป๋นห่วง เออ เสียงเจ้า โอ้ บ่เป๋นหยังเน่อ เจ้า ทำใจ๋สบายสบายเต๊อะ เจ้า มันใค่ตานธรรมล้ำไป เออ เออ ใจ๋สู้ เจ้า กราบนมัสการ เออ เจ้า ตุ๊ลุงสู้ สู้ สู้ เออ เออ เจ้า ใจ๋สู้ เจ้า เป๋นหยัง เออ ได้ทำบุญอย่างอี้แล้วมันใจ๋ดี มันเป๋นก๋านทำบุญในตั๋ว อมิสตาน ธรรมตาน อภัยตาน ฮัลโหล ครับ เออ ลุงเป๋นหวัดครับ บ่หวัดก็บ่เป๋นนะ เสียงบ่ค่อยดีนะครับ เสียงบ่ดีกับเจ็บคอ ผมอยากจะถามเนี่ยครับ เออ ถามเลย ใส่ข้าวบูชามันใส่กี่ปั้นเนี่ยครับ ฮะ ใส่ข้าวบูชามันครับเนี่ย เอ๊ะ กำเดียวก่อนเน่อ ถามนะหมอ ใส่ข้าวบูชาครับ เออ ใส่อย่างใดนี่ครับ ใส่ข้าวบูชา ใส่ปั้นเดียวหรือใส่สามปั้นครับ อ๋อ ปั้นเดียว อ๋อ ข้าวบูชาพระเจ้านะ ครับ เออ ปั้นเดียว พระพุทธพระธรรมพระสงฆ์มีนะครับ อ๋อ กับพระพุทธอะกะ ครับ กับพระพุทธน่ะ ครับ สวัสดีครับ พระสงฆ์เฮาใส่บาตรแล้วลูก ครับ เฮาใส่บาตรตักบาตรละ ครับผม ใส่กับพระเจ้าอะเนาะ เป๋นอมิสปูจา จะไปหยังเน่อ ครับ ทำไปเต๊อะ เฮายังได้กิ๋น พระเจ้าก็ได้กิ๋นตวยเฮา เฮ้ ครับผม ทำหื้อมันสบายใจ๋ เปิ้นก็บ่ใจ้กิ๋น ทำหื้อสบายใจ๋เน่อ ครับ เออ แต่ยะเนาะ ครับ ครับ เออ โชคดีเน่อ ทำหื้อสบายใจ๋ ทำไปเต๊อะ อันใดตี้มันตั๋วก็ดี คนอื่นก็ดี อันนั้นทำไปเต๊อะ ตั๋วเองบ่ดีและคนอื่นบ่ดี จะไปทำ อันใดตั๋วก็บ่ดี คนอื่นก็บ่ดี จะไปทำ ฮัลโหล เจ้า เออ เจ้า เออ อันตุ๊ลุงเจ้า เออ ตี้ว่าอัน ถ้าเฮาไปวัดเฮาไหว้ขันทั้งสามเลยเนาะ ถ้าเฮาเอาดอกโยงคือว่ามันเป๋นดอกขี้ซากอะ ฮะ เฮาเอาไหว้อะ เฮาแบบว่าเอาดอกยกไหว้อะเจ้า แล้วเฮาก็ใส่ขันแก้วตองสามอะเจ้า เฮาไปวัด เจ้า เอา บ่เอาดอกไปตวย เฮาไปวัด เฮาไปใส่ขันแก้วตองสามอะเจ้า แล้วเฮาก็เอามือยกกำดอกยกไหว้ ไหว้ใส่ไปต๋ามไปต๋ามอะเจ้า เออ บางคนเปิ้นบอกว่ามันก็เป๋นดอกขี้ซากอะเจ้า ก็จะเอาใส่ธรรมดาเนี่ยเจ้า จะแต๊กว่านะ อ๋อ ดอกขี้ซาก เจ้า ของเขาใส่ขันแก้วตองสามอะเจ้า ไหว้กู้กำอะเจ้า เอาดอกโยงไหว้เป๋น เออ กู้กำอะเจ้า เออ มันแต๊กว่านะ โยง เจ้า โยงก็เอาใส่ เจ้า เอาบ่ดี แม่นแล้วเจ้า เปิ้นว่ามันก็เป๋นดอกขี้ซาก เออ เอาใส่ไปเลย เจ้า เจ้า เปิ้นว่าเอาใส่ โอ้ โยงกะ โยงกะ สัจจาธิษฐาน ขอปู๋จาพระพุทธ ขอปู๋จาพระธรรมพระสงฆ์ กวงแก้วตังสาม อธิษฐานเนี่ยก่อนกะ เจ้า เจ้า อธิษฐานก่อนนะเจ้าเนาะ เป๋นกำอธิษฐานลูก บ่ใจ้ขี้ซากหรอก เออ เฮา แต่ต๋อนแรกๆ นี่เฮาไปเฮาโยงก่อนได้นะ เออ โยง โยงนะ อธิษฐานนะ เจ้า ยื่นโยงนั่นนะ แต่ต๋อนเฮาใส่นี่แบบว่าเฮาไหว้กู้กำเนี่ย เออ ไหว้กะ ใส่ ไหว้แล้วใส่อะ เออ ไหว้ก่อนอธิษฐานใส่ ก่อนแล้วใส่ ปุ้นแรกว่าอะระหัง ปุ้นตี้สองว่าปัจเจจัตตัง ปัจจัตตัง ปุ้นตี้สามว่ายะทิฏฐัง จ๋ำได้ก่อ เจ้า พุทโธอะระหังนะเจ้าเนาะ พุท อรหัง อรหัง ยะติตัง ปัจจตัง ยะติตัง ยะติตัง เจ้า เจ้า ว่าลอ ว่าลอ อรหัง อรหัง ปัจจตัง ปัจจตัง ยะติตัง เออ เจ้า ปุ้นแรกว่าอรหัง เจ้า ปุ้นตี้สองว่าปัจจตัง เจ้า ปุ้นตี้สามว่ายะติตัง ยะติตัง เจ้าเนาะ เออ ว่าแหละหมอ เจ้า อรหัง ปัจจตัง เออ ยะติตัง เออ เจ้า เจ้า ถูกแล้วเนอะ เจ้า ขอบคุณเจ้า โยงเต๊อะ เจ้า เจ้า โยงอธิษฐานเหียก่อน เจ้า เออ บุญรักษาเนอะ เจ้า ไหว้สาเจ้า เออ ดีละ ดีละ อย่างเงี้ย ถามมาเต๊อะ ถามมาเต๊อะ ถามตุ๊ลุงมาเต๊อะ ตุ๊ลุงจะบอกเนอะ ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ อ้ายตี้เปิ้นตอบตะกี้ยังบ่ถูกเตื้อ เฉลยไว้ จังก๋านน่ะ จังก๋านก็ยังบ่ถูกเตื้อเจ้าตุ๊ลุง เออ ถนนปิด ถนนรันเวย์เจ้าตุ๊ลุง วันเวย์ ฮะ รันเวย์ตี้เครื่องบินลงไปเจ้า วันเวย์ รันเวย์ คนก็เตียวบ่ได้ ได้ รถก็เตียวบ่ได้ เออ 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 ยินดีเนอะ ลง เออ เจ้า เออ ใจ๋ขึ้นเนาะ อดบ่ได้ก็ตอบไปกำ มันวันเวย์ เปิ้นหื้อไปตะวันตกอย่างเดียว ตะวันออกก็ไปบ่ได้ เปิ้นหื้อไปตางใต้ตางเดียว ตางเหนือก็เดินมาบ่ได้ ถนนวันเวย์ จ๋ำไว้เน่อ ถ้าใผบ่ได้ก็จ๋ำไว้เน่อ เออ ต้นอยู่ฝั่งนี้ ปลายชี้ฝั่งโน้น อะหยังอ้อ ต้นอยู่ฝั่งนี้ ปลายชี้ฝั่งโน้น อะหยังอ้อ โวยๆ เน่อ เดี๋ยวตุ๊ลุงจะย้างละ จะ 7 โมงละ ต้นอยู่ฝั่งนี้ ปลายชี้ฝั่งโน้น เอ๊ะ ไก๋ๆ ยังบ่มีหาวันนี้หา มีก้าลองก่องเข้าทีเดียวเน่อ ไก๋ๆ นะ ตอบมาพ่องโล หางดง สันป่าตอง ดอยสะเก็ด ฮัลโหล ฮัลโหล สวัสดีเจ้า น้องพิมพ์ เจ้า จะตอบปัญหาตี้ตุ๊ลุงถามมาเจ้า เออ ตอบว่าเบสเมนต์เจ้า ต้องตอบหื้อมันถูกแถมนั้นแถมน้อย ก้าเบ็ดอย่างเดียวยังบ่ถูกเตื้อ คนจำเจ้า อะหยังเบ็ด คันเบ็ด เออ นั่นกะ คันเบ็ดเนาะ เจ้า ป๋ายมันอยู่ เก๊ามันอยู่ตางเพเนาะ เจ้า ป๋ายมันอยู่ตางปู๊น เจ้า ขอหื้อตุ๊ลุงหายไปเวรนะเจ้า น้องพิมพ์กับน้องป๊อปอะ น้องพิมพ์เจ้า น้องพิมพ์เมืองกืดเนาะ เจ้า โอ้ วันพูกก็ดีละ แต่ว่าบ่ดายบรรยากาศนัก ตั้งก่อนงายมาละ ก่อนงายสองตี้ กิ๋นข้าวงายละติ้ง กิ๋นข้าวตอนละแถมติ้ง มันนักล้ำไป เจ้า ใจ๊เสียงนักล้ำไป มันก็แหบไปหน้อย ยินดีเน่อตี้เป๋นห่วงนะ เจ้า ยินดีเน่อตี้เป๋นห่วง อ้าว แถมสาย เอ้า ใผจะอู้กับตุ๊ลุง อู้มาเน่อ ฮัลโหล สวัสดีครับ น้องอามกา ครับ น้องอามว่าหยัง โทรมาอู้กับตุ๊อุ๊ยครับ โอ้ เป๋นห่วงตุ๊อุ๊ย ครับ อู้ ตุ๊อุ๊ยหายนะครับ หายเวยๆ เนาะ ครับ ได้อู้ตึงวันดะ ครับ น้องอามตอบตุ๊อุ๊ยบ่ ตอบ ต้นไม้อะหยังตี้บ่ชอบไปก่อน ต้นอะไรไม่ชอบไปก่อน ตอบได้ก่อ ต้นไม้นะ มันบ่ชอบไปก่อน ต้นอะหยังอ้อ ต้นไม้ วันหน้าเนาะ ครับ เฮ้ย คนอื่นตอบเนาะ ครับ ยินดีเน่อ เป๋นห่วงตุ๊อุ๊ยนะ ครับ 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 สวัสดีครับ ต้นอะหยังตี้บ่ชอบไปก่อนเนาะ ใผตอบได้ตอบมาเน่อ 7 โมงแล้วนะ ใค่อู้วันค่ำอะ ใค่อู้วันค่ำ แต่ก๋านมันนัก ฮัลโหล ฮัลโหล สวัสดีเจ้า ใผฮะ อันน้องพิมพ์เมืองกืดเจ้า น้องพิมพ์อยู่ เจ้า เมืองกืดอยู่ เจ้า ต้นหยังอ้อ ต้นกล้วยมั้งเจ้า เออ น้องพิมพ์นี่เก่งแต๊ แปลว่าหยัง ต้นกล้วย แปลว่าหยัง เจ้า ฮะ เจ้า เจ้า หมู เจ้า ต้นกล้วยก็ตวยโก้นน่ะกะ เฮ้ มันบ่ชอบไปก่อนน่ะ มันตวยโก้นน่ะ ต้นกล้วยอะ เอ้ น้อง ต้นเต้าขา ใบวาเดียว อะหยังอ้อ ต้นเต้าขา ใบวาเดียว อะหยังอ้อ หางดงก็ดักปิ้งเน่อ บ่าเดี่ยวนะ สันป่าตองก็ดักปิ้ง ป้อหนานจูก็ดักปิ้ง เออ หลายวันนะเน่อ ป้อหนานจูบ่ได้อู้กับตุ๊ลุงนะ ตังในเวียงนี่ก็ดักปิ้ง สันทรายก็ดักปิ้ง แม่แตงก็ดักปิ้งเน่อ ฮัลโหล 121058 ฮัลโหล ฮัลโหล สองโหล สามโหล ตังแม่แตงก็ดักปิ้งเน่อ บ่าเดี่ยวนะ สันทรายก็ดักปิ้ง ถ้าบ่ฟังแล้วก็เลิกฟังแล้วก็ ต้นเต้าขาใบวาเดียว เจ้า ตุ๊ลุงเจ้า เออ ต้นกล้วยเจ้า สันทรายมาแล้วเน่อเจ้า เออ สันทรายมาแล้ว เจ้า สันทรายสันต้นเปาเจ้า เสียงดังฟังชัดบ่ เจ้า ชัดดีเจ้า เออ ต้นกล้วยเจ้า ตุ๊ลุง ต้นกล้วยนะ อันเดียวกั๋นนะ เจ้า อันต้นบ่ไปก่อนนั่นนะ เจ้า ตวยโก้นน่ะ เจ้า ต้นกล้วยนะ เออ เจ้า ยินดีเน่อ เจ้า นมัสการเจ้า เออ บอกตี้อยู่ตวยแถม เหมาะแล้ว บ่มีใผอู้หยังแล้วน้อง ตุ๊ลุงจะปั๋นปอนหื้อมีโจคมีใจ๋เน่อ อยู่ก็หื้อมีโจคมีใจ๋ ไปตางใดก็หื้อได้โจคได้ลาภ เอ้า เอาใจ๋กั๋น เอ้า ฮัลโหล เจ้า ตุ๊ลุง เออ สถานียังแทรกอยู่นะเจ้า ฮะ สถานีอื่นยังแทรกของสถานีตุ๊ลุงนะเจ้า แทรกอยู่กา เจ้า เสียงมันกวนน่ะ เออ แต่ ฟัง ถ้าไปฟังได้สักกำนี่นะ มันแทรกขึ้นมาเลย เสียงซ่า เสียงกวน มีเสาอากาศก่อวิทยุอะ เจ้า ฮะ เจ้า กดเสาอากาศพ่อง กดไปกดมา เจ้าก็ปรับไว้นะ มันก็เปิดสถานี เจ้า ได้ยินอยู่แต๊ เจ้า จะมันเตอะเอ้ย ฟังพ่อง ฟังพ่อง ฟังมันได้ยินพ่อง วิทย์ไปวิทย์มาเลยก็ได้ เจ้าจะได้แต๊ เจ้า เออ ได้สักเจ้า เออ เจ้า โชคดีเน่อ เจ้า บุญฮักษาเน่อ อยู่ก็หื้อมีโจคมีใจ๋ ออกบ้านก๊าขายลายล่องต้องบ้านเตียวเมืองตางใดก็หื้อได้โจคได้ลาภ พ่ายแป๊จะนะข้าศึกศัตรู หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ ยกมือไหว้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง